저는 여기에서 피곤해서 코가 많이 골아지는 것이 아니라 코치로 임상 30년 만에 그 피로를 풀어내려고 코를 고는 것이라고 설명하게 되었습니다. 콧바람의 압력을 높여서 부비동 깊숙이 호흡이 이루어지게 하여 머리의 피로를 풀어내려는 자율신경 지배 영역의 노력이 코골이 소리가 커지는 것으로 나타나는 것이라고 설명합니다. 이 내용은 앞으로 코골이 수면무호흡증의 치료의 방향을 바꿀 수 있는 내용이라고 생각합니다. 피곤해서 코가 골아지는 것이 아니라 피로를 풀어내기 위해서 적극적으로 코를 곤다라는 것이죠.